성화 씨는 줄 쓴 거야? 어떻게 된 거야? 왜? 그러니까 뭐 사기 친거 아니야? 담배째 아니? 그런 것 같은데? 담배째. 저 먼저 내려갔습니다. 그래요? 한 시에는 가야 됐어. 네, 그래요? 최고 고도는 여기서 인정 안 한대. 저 넘어서 이 산 넘어가. 찍어야지. 혹시 운동할 줄 알아? 운빨이 운빨. 아, 일수. 훈관님, 아까 여기 서 있지 않았었어요? 아, 저기서 촬영했구나. 예? 촬영만 했어. 촬영만 했어. 예, 예, 그러니까. 까미노? 네, 그러면 훈관님은 담배 안 피죠? 네. 아, 제일 부러운 소리. 조심하세요. 예. 한불 납니다. 오늘 두 번째 혼나는 거야. 야, 훈관님 가방은 되게 가볍게 보이네요. 뭐해? 빨리 얘기해. 뭐 했어? 저거 메고 하이캠플라이 하면 할만하겠다. 그냥 일반 배낭 아니에요? 예, 하네스가 조그매요, 보니까. 집으시면 예. 아, 그렇구나. 세상에. 그렇게 돼 있었구나. 우리 회장님 어디 갔어? 두 개 다 인정한다 그랬죠? 그런 것 같아요. 예, 아까 차 타. 아니에요. 장갑 갖고 계신 저 분인데. 하나만 저거 훈관님, 장갑 나한테 있어요. 아, 네, 알겠어요. 장갑 요 분으로 있어요. 야, 줄이 확 줄어드네. 세상에. 나루기 네? 나루기 아, 운영진은 오늘. 아니요 나 오, 그래요? 선생님인데, 그거 표 보여줘야 돼요? 응. 네. 응. 착륙할 때 저희갈 때 바지 벗고 아 주문해. 나는 창가의 의미를 두는 사람. 아이 지금 우리 아직 주문이시네요. 아니야. 여기 전부 다 고수들이, 네. 전부 다 고수들이라서 창가의 의미. 왜요? 차일장이 거칠대. 아, 그래요? 그럴 거예요. 확 꽂아버린대. 아, 그럴 거예요. 그래서 안 되고 여기서 자유비행은 된대. 아, 자유비행은 된대. 아니 끝났다고 그러면 안 되지. 그래도 가는 사람들은 가게 해야지. 아니 내가 비행하고 싶은 사람 하고 응. 대회는 끝났다고 근데 비행하면 응. 위험하니까. 되게 시달리고 그러면 안 되지 멀리 나가서 아, 응. 돈
지금 서 계신 분들만 타고 내려가시고 네. 준비 안 하신 분들은 그냥 내려가시는 게 좋을 것 같습니다. 네. 후진합니다. 한번 보자 이러는 거야. 몸을 더 써줘요. 몸을 오른쪽으로. 위에 엄청 세다. 저런 사람들 이제 다 접어가지고 정리하는 거 봐요. 청주 사람은 해도 돼. 그래요? 네. 저 기다렸다가 조금 약해지면 나갈게요. 예, 지금 여기 조금 이따 나갈게요. 장국장이 지금 너무 많습니다. 제가 자꾸 몇 대가 한 대씩 보이니까 장국장에서 지금 아예 안 나왔으면 좋겠는데 왜 자꾸 나오냐고 연락이 왔어요. 네. 네. 들어오신다. 네. 하나씩 이렇게 맞지 않을까요? 아, 예. 자, 그러면 정리하겠습니다. 야, 가을은 가을이네. 나뭇잎 보니까. 아, 어제 거기 이제 걸어갖고 장비 수거해갖고 위로 올라오는데 단풍나무가 쭉 옆으로 이렇게 있는 거예요.
그래갖고 야 오늘 문풍에서 비행할 때도 또 밑에다 걸었어? 어제 예. 어제 저 기차 해먹었잖아요. 아 진짜 낙하산 높여. 예. 그래가지고 아 정말. 그 올라오는데 단풍이 너무 이쁜 거예요. 그래갖고 이제 기차는 거의 이제 보낼 때가 됐어요. 그래갖고 단풍이 너무 이쁘. 야, 나 복 되게 많다. 그렇게 생각했어요 어저께. 기차 해먹어서도 그게 또 보여. 아우 그럼요. 단풍이 너무 이쁘더라고. 그래서 복이 많다고 생각했죠. 그래요. 가시죠. 네, 고맙습니다. 자 이제 다 철수하셨습니다.